అంత పెద్దవి కావు. ముక్కు కూడా ఎవరో కొట్టినట్టు కొంచెం లోపల. మెర్మెట్ ఓజ్యూరెక్ అనేది ప్రపంచంలోని అత్యంత పొడవైన ముక్కు కలిగిన వ్యక్తిగా గిన్నిస్ వరల్డ్ రికార్డ్స్లో పేరు పొందిన వ్యక్తి. టర్కీలోని ఆర్ట్విన్ ప్రాంతానికి చెందిన ఆయన ముక్కు పొడవు 8.8 సెం. మీ 3.46 అంగుళాలు గా కొలిచారు. ఇది పూర్తిగా సహజంగా పెరిగిన ముక్కు, ఎటువంటి ఆరోగ్య సమస్యలు లేదా శస్త్రచికిత్స ఫలితంగా రాలేదు. గిన్నిస్ బృందం అనేకసార్లు ఆయన ముక్కు కొలిచిన తర్వాతే ఈ రికార్డును ధృవీకరించింది. మెర్మెట్ ప్రత్యేకమైన ఈ లక్షణంతో ప్రపంచవ్యాప్తంగా ప్రజల దృష్టిని ఆకర్షించారు. టీవీ షోలు మరియు మీడియాలో ప్రత్యేకమైన గుర్తింపును పొందారు. తన ముక్కును ఒక గౌరవంగా భావించే ఆయన దీన్ని ఒక అద్భుతంగా స్వీకరించారు. అంతేకాకుండా ఆయనకు వాసన తెలుసుకునే శక్తి మరింత బలంగా ఉందని చెబుతారు. ఇది ఆయన జీవితాన్ని మరింత ఆసక్తికరంగా మారుస్తుంది. ఈ విధంగా మెర్మెట్ ఓజ్యూరెక్ అనేది ప్రపంచానికి ఒక ప్రత్యేక ఉదాహరణగా నిలుస్తారు. ఓకే, సెకండ్ అండి. ప్రపంచంలోనే అత్యంత చిన్న పిల్లి గురించి మీరు ఎప్పుడైనా విన్నారా? ఆ పేరు టింకర్ టాయ్. ఇది ఒక హిమాలయ పర్షియన్ జాతికి చెందిన పిల్లి మరియు ఇది గిన్నిస్ వరల్డ్ రికార్డ్స్లో ప్రపంచంలోనే అత్యంత చిన్న పిల్లిగా గుర్తింపు పొందింది. టింకర్ టాయ్ కేవలం 7 సెం. మీ 2.75 అంగుళాలు ఎత్తు మరియు 19 సెం. మీ 7.5 అంగుళాలు పొడవు మాత్రమే ఉంది. ఇది అమెరికాలోని ఇల్లినాయిస్లోని టేలర్ కుటుంబం వద్ద 1990లలో జీవించింది. టింకర్ టాయ్ అందమైన కంటి శోభ, నాజూకైన ఆకారంతో ప్రతి ఒక్కరిని ఆకట్టుకుంది. అంత చిన్నగాని ఇది అనుకున్నంతవరకు ఆహారాన్ని తింటూ మంచి ఆరోగ్యంతో తన యజమానులను ఆకట్టుకుంది. ఈ చిన్న పిల్లి బొమ్మలా ఉండటంతో దానిని టింకర్ టాయ్ అనే పేరు పెట్టారు. ఇది చూపరుల్ని ఎంతో ఆశ్చర్యపరిచింది. ఇప్పటికీ టింకర్ టాయ్ ప్రపంచంలోనే అత్యంత చిన్న పిల్లిగా గుర్తింపును కొనసాగిస్తోంది మరియు ఈ కథనం వినేవారికి ఈ చిన్న పిల్లి ఎంత ప్రత్యేకమైనదో అనిపిస్తుంది. తాగు. లోపలికి వెళ్తే అవుతాను. అదేంట్రా అన్నయ్య 2 సార్లు వినబడుతున్నాయి? అది ప్రాక్టీస్ లో వోకల్ కార్డ్ దెబ్బతింది. ప్రపంచంలోనే అత్యంత ఎక్కువ కాలం హీకప్పుల సమస్యతో బాధపడ్డ వ్యక్తి ఎవరో మీకు తెలుసా? ఆయన పేరు చార్లెస్ ఓస్బోర్న్. ఆయన కథ అద్భుతమైనదే కాకుండా ఆశ్చర్యకరమైనది కూడా. చార్లెస్ ఓస్బోర్న్ 1894లో అమెరికాలోని ఐవోవా రాష్ట్రంలో జన్మించారు. 1922లో ఒకరోజు ఆయన ఒక పెద్ద పందిని కొలిచే సమయంలో ఒక చిన్న ప్రమాదం జరిగింది. ఆ సంఘటన తర్వాత ఆయనకు హీకప్పులు మొదలయ్యాయి. ఆపడం అసాధ్యమైంది. ఆ హీకప్పులు 68 సంవత్సరాలు వరకు ఆగలేదు. అవును, 68 సంవత్సరాలు. ఇది గిన్నిస్ వరల్డ్ రికార్డ్స్లో ప్రపంచంలోనే అత్యంత ఎక్కువ కాలం హీకప్పుల సమస్యతో బాధపడ్డ వ్యక్తిగా నమోదు అయింది. ఆయనకు మొదట ప్రతి నిమిషానికి సుమారు 40 హీకప్పులు వచ్చేవి. కాలక్రమంలో ఈ సంఖ్య కాస్త తగ్గినా హీకప్పుల సమస్య పూర్తిగా ఆగలేదు. ఆయన జీవితంలో ఈ సమస్య ఉండటంతో కూడా చార్లెస్ ఓస్బోర్న్ సాధారణ జీవితం గడిపేందుకు ప్రయత్నించారు. బండి టాపిక్ లాగిందా? జనం బాగా ఉన్నారా? మరి నే మొదలెట్నా? ప్రపంచంలోనే అత్యంత పొడవైన ట్రాఫిక్ జామ్ గురించి మీకు తెలుసా? ఈ ట్రాఫిక్ జామ్ చరిత్రలోనే ఒక విశేషమైన ఘట్టం. 2010లో చైనాలోని బీజింగ్ టిబెట్ హైవే, చైనా నేషనల్ హైవే 110 పై ఈ ట్రాఫిక్ జామ్ సంభవించింది. ఇది సుమారు 100 కి.మీ పొడవుతో చరిత్రలోనే అత్యంత పొడవైన ట్రాఫిక్ జామ్గా నిలిచింది. ఈ ఘటన ఆగస్టు 14న మొదలై దాదాపు 12 రోజులు కొనసాగింది. ఈ ట్రాఫిక్ సమస్యకు ప్రధాన కారణం హైవేపై భారీగా ట్రక్కులు, బొగ్గు రవాణా వాహనాలు అధికంగా ఉండటం, అలాగే రోడ్డు మరమ్మత్తు పనులు. వీటి వల్ల వాహనాలు కదలడమే కష్టమైంది. చాలా మంది డ్రైవర్లు గంటల తరబడి కాకుండా రోజుల పాటు అక్కడే ఉండాల్సి వచ్చింది. అంత పెద్ద ట్రాఫిక్ జామ్లో జీవితం ఎలా ఉంటుందో ఊహించండి. డ్రైవర్లు, ప్రయాణికులు తమ ఆహారం మరియు నీటి అవసరాలను తీర్చుకోవడం కోసం దగ్గరలోని గ్రామాలకు వెళ్లాల్సి వచ్చింది. అయితే ఈ పరిస్థితిని అవకాశంగా మార్చుకుని కొందరు గ్రామస్తులు ఆహారం, నీళ్లు, ఇతర అవసరాలు అందించి దానిపై డబ్బు సంపాదించారు. కానీ ఈ వస్తువుల ధరలు ఎంతో ఎక్కువగా ఉండటం వల్ల చాలా మందికి అది భారంగా మారింది. ఈ ఘట్టం చైనా ప్రభుత్వాన్ని కూడా ఆలోచనలో పడేసింది.
ట్రాఫిక్ నిబంధనలను బలంగా అమలు చేయడం, రోడ్ల మరమ్మత్తు పనులను సమర్థంగా నిర్వహించడం వంటి చర్యలు తీసుకోవాల్సిన అవసరం ఉందని స్పష్టమైంది. ఈ ఘటన ప్రపంచానికి ఒక హెచ్చరికగా నిలిచింది. రవాణా ప్రణాళికలో శ్రద్ధ పెట్టకపోతే ఇలాంటి సమస్యలు ఎప్పటికైనా ఎదురవుతాయనే సందేశాన్ని ఇచ్చింది. ఇలాంటి ట్రాఫిక్ జామ్లు మనకెందుకు సంభవిస్తాయి, వాటిని ఎలా నివారించవచ్చు అనే విషయంపై ఈ కథనం మనందరికీ ఆలోచన కలిగిస్తుంది. మెత్తగుంటది కదన్నా, ముందు మొండమే తింటది. యాదవ్వా, ఆ చేపకు ఏ మాత్రం బుర్రున్నా ఈడి గ్లామర్ చూసి ముందు తల తినేస్తది. దించండమ్మా, దించండి. చెప్తున్నాడు రా, చెప్పేస్తున్నాడు రా. చెప్తాడన్నా, చెప్పు చెప్పు చెప్పు. మీరు ప్రపంచంలోనే అతిపెద్ద జంతువు అయిన బ్లూ వేల్ గురించి విన్నారా? ఈ అద్భుత జీవి గురించి ఎన్నో ఆసక్తికరమైన విషయాలు ఉన్నాయి. అయితే దాని గుండె గురించి చెబితే మీరు ఆశ్చర్యపోతారు. బ్లూ వేల్ గుండె ఆవిష్కరించగల శక్తి, పరిమాణం, విశేషాలు నిజంగా మానవుల ఊహకు అందనివి. బ్లూ వేల్ గుండె ఒక మోసం లేదా ట్రక్ పెద్దదానిని పోలి ఉంటుంది. దాని బరువు సుమారు 400 కిలోల వరకు ఉంటుంది. ఇది దాదాపు ఒక చిన్న కారు బరువుతో సమానం. గుండె సైజు వల్ల బ్లూ వేల్ శరీరంలో రక్తాన్ని పంపిణీ చేయడం ఎంతో ప్రత్యేకంగా జరుగుతుంది. ఆ గుండె ఒక్కసారి కొట్టినప్పుడు సుమారు 220 లీటర్ల రక్తం మొత్తం శరీరానికి పంపుతుంది. ఇది మనిషి గుండెను పోలిస్తే 50 రెట్లు ఎక్కువ శక్తివంతమైనది. బ్లూ వేల్ గుండె కొట్టుకునే వేగం కూడా విశేషమైనది. సాధారణంగా ఇది ఒక నిమిషానికి 2 నుండి 8 సార్లు మాత్రమే కొడుతుంది, ముఖ్యంగా అది సముద్రం లోతుల్లో ఉన్నప్పుడు. కానీ ఈ వేల్ ఉపరితలానికి చేరుకున్నప్పుడు గుండె కొట్టుకునే వేగం పెరిగి సుమారు 20 నుంచి 30 సార్లు వరకు పెరుగుతుంది. ఇది ఆ వేల్కు జీవన అవసరాలను తీర్చేలా రక్త ప్రసరణను వేగవంతంగా చేస్తుంది. అంతేకాదు, బ్లూ వేల్ గుండె ఎంత పెద్దదో అనేది మనం ఊహించుకోగలం. దాని ధమనులు, ఆర్టరీస్ కూడా విపరీతంగా పెద్దవిగా ఉంటాయి. ఒక గుండె ధమని ద్వారా చిన్నపిల్ల వయస్సులో ఉన్న పిల్లవాడు సులభంగా ప్రయాణించగలడు అని అంటారు. ఇలాంటి వివరాలు చెబుతూ మనం ప్రకృతి అందాల గురించి ఆశ్చర్యపోతూనే ఉంటాం. బ్లూ వేల్ గుండె మనకు ప్రేరణగా ఉంటుంది. ఉదయాన్నే యోగా చేసి మెడిటేషన్ చేస్తే ఎంత హాయిగా ఉంటుంది. అస్సలు శబ్దమే ఉండదు, ప్రశాంత. ప్రపంచంలోనే అత్యంత నిశ్శబ్దంగా ఉండే గది గురించి మీరు ఎప్పుడైనా విన్నారా? ఈ గది పేరు ఓర్ట్ ఫీల్డ్ ల్యాబొరేటరీస్ లోని అనెకోయిక్ ఛాంబర్, అనెచోక్ చేంబర్. ఇది అమెరికాలోని మిన్నెసోటాలో ఉంది. గిన్నిస్ వరల్డ్ రికార్డ్స్ ప్రకారం ఇది ప్రపంచంలోనే అత్యంత నిశ్శబ్దంగా ఉండే ప్రదేశంగా గుర్తింపు పొందింది. ఈ గది ప్రత్యేకత ఏమిటంటే ఇది శబ్దాన్ని పూర్తిగా గ్రహించి బయటకు ఎలాంటి ప్రతిధ్వని ఇవ్వకుండా నిర్మించబడింది. గదిలో శబ్ద స్థాయి -20.3 డెసిబెల్స్ మాత్రమే ఉంటుంది. ఇది సాధారణంగా మనం వినే శబ్దాల కంటే చాలా తక్కువ. ఇక్కడ మీరు మీ గుండె కొట్టుకునే శబ్దాన్ని, మీ ఊపిరితిత్తుల శ్వాస శబ్దాన్ని, మీ కడుపు కదిలే శబ్దాన్ని కూడా స్పష్టంగా వినగలరు. ఈ గదిని రీసెర్చ్, శాస్త్రవేత్తల పరిశోధనల కోసం ఉపయోగిస్తారు. మైక్రోఫోన్లు, స్పీకర్లు మరియు ఇతర శబ్ద పరికరాల పరీక్షలకు ఈ గది అద్భుతంగా ఉపయోగపడుతుంది. అంతేకాకుండా ఇది నిశ్శబ్దాన్ని అనుభవించాలనుకునే వారికి ఒక విభిన్న అనుభవాన్ని అందిస్తుంది. ఈ గదిలో ఎక్కువసేపు ఉండడం చాలా మందికి కష్టంగా ఉంటుంది. సాధారణంగా మనం మానవ శబ్దాలతో ఉండటానికి అలవాటు పడిపోయాం, కానీ ఇక్కడ శబ్దం లేనందున మన సెన్సెస్ చాలా సున్నితంగా మారతాయి. కొంతమంది 45 నిమిషాలు గడిపిన తర్వాత అసౌకర్యంగా అనిపించడమే కాకుండా దిశను కూడా కోల్పోతారు. ఒక నిశ్శబ్దమైన గది అనేది ఎలా ఉంటుందో తెలుసుకోవడం ఒక ప్రత్యేక అనుభవమే కాదు, మన శబ్ద ప్రపంచం ఎంత ప్రాధాన్యమైనదో కూడా గుర్తు చేస్తుంది. ఈ అనెకోయిక్ ఛాంబర్ ఒక సాంకేతిక అద్భుతం మరియు మనం శబ్దాల ప్రపంచం గురించి మరింత చర్చించుకునేలా చేస్తుంది. Honey, not you. Put in the green tea. Add a pinch of lemon. Dash of ginger also.